చాలా రోజులు అయిపోయింది బ్రో మన కూర్చొని. మరి అదే మరి బ్రో ఏంటి బ్రో, నువ్వు నా తమ్ముడు నేను నీ అన్నయ్య. అవునా? అయితే నువ్వు నాకు దేవుడు ఇచ్చిన అన్నయ్య. ఒక్క నిమిషం అన్న. ఇది ఆయన అన్నయ్య. తమ్ముడు పోసాయి పోసాయి మొత్తం హైదరాబాద్ తడిపోయి. బ్రో బ్రో ఏంటి వంశీ తమ్ముడు. The next day. రే మామ, ఎవరో వంశీ తమ్ముడు అంట నీకు ఫోన్ చేస్తున్నాడు. వంశీ తమ్ముడా? ఆడేవాడురా, ఆడేవాడో నాకు తెలియదు. ఆ? తెలీదా? మామ పొద్దు నుంచి చూస్తున్నా ఈ అనిల్ అన్న ఎవడరా? నువ్వేమైనా సేవ్ చేసావు ఈ నెంబరు? లేదురా. లేదా ఈ అనిల్ అన్న ఎవడరా? అది విషయం, కుర్రోళ్ళని ఎంకరేజ్ చేయండి.